އައްސަލާމު ޢަލައިކުމް. ހަގީގަތުގަވެސް މިއަދު މަޖިލީސް ތެރޭގަ މި ފެންނަމުން މިދާ މަންޒަރު މި ފެންނަނީ ކޮން ސަބަބަކާ ހުރެތޯ އަޅުގަނޑުމެން ހިންގަވަބަލޯ ވިސްނާލަމާ. ހަގީގަތުގަ މި ވެގެން އުޅޭ ގޮތަކީ މިވެރިން ހިންގަމުން މި އާ ހިންގަން ވެގެން މި މީހުންނަށް އަޅާފަ އޮތް ފައިސާ ހޮޅި އަޅުގަނޑުމެން ކަނޑާލީ. ކަނޑާލާ ބޭރުކޮށްލީ. ބޭރުކޮށްލީމަ އޭގެ ސަބަބުން މިއަދު މި ހުރިހާ ރުޅިއެއް އައިސްގެން މި މީހުން މި ހިނގާ ކަންތައް މި ހިނގަނީ އިނގޭތޯ. އެހެންވީމަ ތިބޭފުޅުންނާ އެކު ދެން ވާހަކަކޮޅެއް ހިއްސާކޮށްލައްވަން އަޅުގަނޑު ގޮވާލާނަން އަޅުގަނޑުމެން އުސްތާޛް މާހިރު، ކުރެންދޫ މާހިރު. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޞަލަވާތާ ސަލާމުގެ ވެދުން ކުރަނީ އުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމުގެ އެކަލޭފާނުގެ ޞަޙާބީންނާ އާލުންނާ ތަބާ ތާބިޢީން ޝާމިލް ކުރަން. އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލިސްއާ ދޭތެރޭގަ ކަންބޮޑުވާ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އަހަރުމެން ފުރަތަމަ ދުސްތޫރީ ޙަޔާތެއް ފެށީ މޮނާކީއަކުން 1932ގަ. ހަގީގަތުގަ 1932 ވަނަ އަހަރު ފުރަތަމަ ޤާނޫނު ހަދާ މަޖިލިސް ޝަމްސުއްދީން އެއްކުރެއްވެވި. އެއަށްފަހު އެ މަޖިލިސްއާ ޝަމްސުއްދީން މުޚާޠަބު ކުރައްވާ އަޅުގަނޑުމެންގެ އޭރުގެ ހުންނެވި ރަސްގެފާނު ނުވަތަ ރަދުން މުޚާޠަބު ކުރައްވާ ވިދާޅުވި ބަސްފުޅު އަޅުގަނޑު މިތަނުގަ މިރޭ ތިބޭފުޅުންގެ ކަމަށް ދަންނަވާލާނަން. އާދެ، ޝަމްސުއްދީނު އެ ދުވަހު ރައްޔިތުންގެ މަޖިލިސްއާ މުޚާޠަބުކޮށް ވިދާޅުވި، މަގޭ އޮނަދޮނަ ރާއްޖޭގެ އަޅުތަކުން އުޅެން ފަސޭހަ ވަނިވި މަގަކަށް މިހިނދަށް މި ދައުލަތަށް ލިބިގެންވާ އާމްދަނީގެ މައްޗަށް ރިޢާޔަތްކޮށް، މާތްވެގެންވާ އިނގިރޭސި ދައުލަތާ މި ދައުލަތާ ކުރެވިފައިވާ މުއާހަދާޔަށް ފުށުނާރަނިވި ގޮތަކަށް ޤާނޫނެއް އެކަށައަޅާލުމުގެ މަސައްކަތް މި ޢިއްޒަތްތެރި މަޖިލިސްއާ މަތިކޮށްފީމޭ. މީ ޝަމްސުއްދީން އެ ދުވަހު ވިދާޅުވި ބަސްފުޅު. މިއަދު އަޅުގަނޑުމެންގެ ކަންތައްތަކަށް ބަލާލާއިރުގަ ކޮބާތޯއޭ އަޅުގަނޑު ހިތަށް އަރާ ޝަމްސުއްދީނު މީގެ 30 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލިސާ މުޚާޠަބުކޮށް، ޤާނޫނެއް ހެދުމުގެ މަސައްކަތް ހަވާލުކުރިއިރު ވިދާޅުވީ، މި ދައުލަތަށް ލިބިގެންވާ އާމްދަނީގެ މައްޗަށް ރިޢާޔަތްކޮށް. ކޮބާތޯ އާމްދަނީ؟ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މިއަދުގެ ރައްޔިތުންގެ މަޖިލިސްގަ އަޅުގަނޑުމެންގެ މި ދައުލަތަށް ލިބިގެން އާމްދަނީގެ މައްޗަށް ރިޢާޔަތްކޮށް، އެބޭފުޅުންގެ މުސާރަ ކަނޑައަޅާފައި ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. ހަގީގަތުގައި އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑުމެންނަކަށް ނުލިބޭ އެއްޗަކުން އަޅުގަނޑުމެންނަކަށް ނުދެއްކޭނެ ލާރިއެއް އަޅުގަނޑުމެންނަކަށް މި ސިސްޓަމް ހިފާގެން ހަގީގަތުގައި މިއަދު އުފުލޭ ވަރަށްވުރެ އަޅުގަނޑުމެންގެ ރައްޔިތުން ދުވަހުން ދުވަހަށް މިދަނީ ނިކަމެތިވަމުން ބިކަވަމުން. މީ އެއް ސަބަބު. އެބޭފުޅުންގެ މުސާރަ ދުނިޔޭގަ އަޅުގަނޑުމެން ނުދެކެން އަދިއެއް. ކޮން ބައެއްބާވައޭ އަޅުގަނޑު ހިތަށް އަރާ، އަމިއްލަޔަށް އެބަޔަކު ކުރާ މަސައްކަތެއްގެ އުޖޫރަ އެބަޔަކު އަމިއްލަޔަށް ކަނޑައަޅައިގެން ތިބި. މީ ދުނިޔޭގަ އަދި މިވީތަނަށް ކުރާ ކަމެއް ނޫން. އެ އިއްޒަތްތެރި މަޖިލިސްގަ އެބަ ތިއްބެވި ވަރަށް ގިނަ ކުންފުނިތައް ހިންގަވާ ވިޔަފާރިވެރިން. އެބޭފުޅުން ކާރީގެ ވަޒީފާއަށް ވަޑައިދާ މުވައްޒަފުންނަށް އެމީހުން އެބޭފުޅުން ވިދާޅުވޭ ބާވައޭ އަޅުގަނޑު ހިތަށް އަރާ، މި މުސާރަފުޅު އަމިއްލަޔަށް ވިދާޅުވާށޭ، އަޅުގަނޑު މިހިރީ ދޭށޭ. އެހެން ވިދާޅުވާ ބޭފުޅަކު އެބަ ހުރި ބާވައޭ އަޅުގަނޑު ހިތަށް އަރާ، ތީ ވަރަށް ގިނަ ބޭފުޅުން ވަޒީފާއަށް ވަޑައިގަންނަވާނެ ކަންނޭނގެ. އެއިން ބޭފުޅުން ކައިރިން ހަމަ ރަނގަޅަށް ވިޔަފާރި ކުރައްވައިގެން އުޅުއްވާ ބޭފުޅުން އެބަ ތިއްބެވި. އެބޭފުޅުންގެ އަމިއްލަ މަސްލަހަތުގަ އެބޭފުޅުން ނުކުރައްވާ ކަމެއް އަޅުގަނޑުމެންގެ ދަންނަވަންތޯ، ދެއިރު ހަމަޔަށް ނުކާ ތިބި ރައްޔިތެއްގެ ގައުމު ލަދުވެތިވާން ޖެހޭނެ ކަންނޭނގެ. އެބޭފުޅުންގެ އަމިއްލައަށް އެވަރުގެ ބޮޑު މުސާރައެއް ނަންގަވައިގެން ތިއްބަ. އާދެ، އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރުގަ ދިވެހި ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީއަށް ކުޑަކޮށް ނަޒަރު ކޮށްލާނަން. އާދެ، ދިވެހި ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގަ އެބަ ބުނޭ، ދިވެހި ރާއްޖޭގެ ރައީސުލް ޖުމްހޫރިއްޔާ އަދި މިނިވަން މުއައްސަސާތަކާ އަދި ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންގެ މުސާރަ ކަނޑައަޅާނީ ރައްޔިތުން މަޖިލިސުން. އާދެ، މިހެން އެބުނެ. އެހެންނަމަވެސް، އެހެން މާއްދާއެއް، އެބަ ބުނޭ ވަރަށް ޞަރީޙަކޮށް، ރައްޔިތު މަޖިލިސްގެ މެމްބަރުންގެ ވާޖިބްތަކާ ޒިންމާޔަށް މި ބާބުގަ އެބަ ބުނޭ އެބޭފުޅުންނަށް، ރައްޔިތު މަޖިލިސްގެ މެމްބަރަކު އެބޭފުޅެއްގެ އަމިއްލަ މަސްލަހަތު ހުރި ކަމެއްގަ ވޯޓު ދެއްވާ ވަކާލާތުކޮށްގެން ނުވާނެ. މި ބުނެވުނީ ކީކޭތޯ؟ މި ބުނެވުނީ ހަގީގަތުގަ ގާނޫނީ ޝަރަހަޔަށް ބަލާއިރު، މިއޮތީ ކަނޑައަޅާ ނިންމާފަ، ސިޓިން މަޖިލިސަކުން ނޫނޭ ރައްޔިތުން މަޖިލިސްގެ މުސާރަ ކަނޑައަޅަން ޖެހޭ. މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، 16 ވަނަ ރައްޔިތުން މަޖިލިސުން 17 ވަނަ ރައްޔިތުން މަޖިލިސްގެ މުސާރަ ކަނޑައަޅަން ޖެހޭނެ. އަދި 18 ވަނަ ރައްޔިތުން މަޖިލިސްގެ މުސާރަ 17 ވަނަ މަޖިލިސުން ކަނޑައަޅަން ޖެހޭނެ. އެގޮތަށް އެ ބުނެވެނީ. މިއަދު އެ މަޖިލިސްގަ ތިބި ބޭފުޅުން އެބޭފުޅުންގެ އަމިއްލަޔަށް މުސާރަ ކަނޑައެޅުއްވީމަ، އެބޭފުޅުން ޚުދު އެބޭފުޅުން އަމިއްލަޔަށް ޤާނޫނު އަސާސީގެ މިދަންނަވާ މާއްދާޔާ އެބޭފުޅުން އަމިއްލަޔަށް ޚިލާފުވެވަޑައިގެން އެ ތިއްބެވީ. މީ އަޅުގަނޑުމެން ގަބޫލުކުރާނެ ކަމެއް ނޫން. މީ އެއް ސަބަބު. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ވަރަށް އަޖައިބުވާ އަނެއް ސަބަބެއް އެބައޮތް. އެއީ ތްރީ ލައިން ވިޕެއް ނެރުއްވައިގެން އެބޭފުޅުން މަސައްކަތް ކުރައްވާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެބޭފުޅުންނަށްގެ ވާޖިބްތަކާ ޒިންމާތައް ޤާނޫނު އަސާސީގަ ބުނެވުނު ހިނދު އެބަ ބުނޭ، އެބޭފުޅަކު އިންތިޚާބު ކުރި ދާއިރާއެއް ތަމްސީލު ކުރުމުގަ ވެސް ރައްޔިތުން މަޖިލިސްގެ މެމްބަރަކު ވާހަކަ ދައްކަވާ ވޯޓު ދެއްވަން ވާނީ މުޅި ޤައުމާ ރައްޔިތުންގެ މަސްލަހަތުގައި. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެތަނެއް. އަޅުގަނޑުމެން ފެންނަނީ ކޮންމެވެސް ޕާޓީއެއްގެ މަސްލަހަތުގަ އުޅުއްވާތަން، މަސްލަހަތުގަ އުޅުއްވާތަން، ނުވަތަ ކޮންމެވެސް މިތަނަށް އުޅުނު ކޮންމެވެސް ޖީއެމްއާރުގެ މަސްލަހަތުގަ އުޅޭތަން، އިންޑިއާގެ ވިޔަފާރި ކުންފުންޏެއްގެ މަސްލަހަތުގަ، ނުވަތަ ރައީސްކަން ކުރެއްވި ކޮންމެވެސް ބޭފުޅެއްގެ މަސްލަހަތުގަ، ނުވަތަ ކޮންމެވެސް ޕާޓީއެއްގެ މަސްލަހަތުގަ. އެކަމަކު އެބޭފުޅުން ތަމްސީލު ކުރާ ދާއިރާގެ މަސްލަހަތަށް ވުރެ ވެސް ޤައުމާ ރައްޔިތުންގެ މަސްލަހަތު އިސްކުރަން ވާނޭ ކަނޑައެޅިގެން ޤާނޫނު އަސާސީގަ ބަޔާންކޮށްފައި އޮތް. ދެން އަޅުގަނޑު ހިތަށް އަރާ، މި ރައްޔިތުން މަޖިލިސްގަ މިތިއްބެވި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާ ބާވައޭ އެބޭފުޅުން އެ ލިޔުއްވާފައި އެއްޗެއް. ދެން ހަމަ ދެންމެ އަޅުގަނޑު ކުރިން މިތާ ވާހަކަ ދައްކަމުން އިޝާރާތް ކުރިން ޝަމްސުއްދީނު ވިދާޅުވި ބަސްފުޅު، އިނގިރޭސި ދައުލަތާ ދިވެހި ދައުލަތާ މި ކުރެވިފައި މުއާހަދާޔަށް ފުރުނަ. އާދެ، މި ދަންނަވަނީ ކޮން ވާހަކައެއްތޯ؟ އަޅުގަނޑުމެންގެ ފޮރިން ޕޮލިސީގެ ވާހަކަ މި ވިދާޅުވަނީ އޭރުގެ ހާލަތުގަ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލިސްގަ ޒަމާނުއްސުރެ ވަރަށް ޒަމާންވީ ފޮރިން ޕޮލިސީއެއް އޮތް ގައުމެއް މީ. އާދެ، އެއީ ވަކި ފަރާތަކަށް ނުޖެހުމުގެ ޕޮލިސީއެއް. އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ އެވެސް އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުތައް ވެސް އެތަނުގަ ފުނޑުފުނޑުކޮށް ފައިދަށުލާތަން. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލިސްގެ ވާހަކަ ހަގީގަތުގަވެސް ދައްކަން ޖެހުނީ ދައްކަން ވެގެން. އާދެ، އެއީ ސަބަބުތައް ބައިވަރު. އަޅުގަނޑުމެންނަށް މި ގައުމު ވަރަށް ބޮޑު. އަޅުގަނޑުމެންނަކަށް މި ގައުމު ދޫކޮށްލެވޭކަށް ނެތް. އަޅުގަނޑުމެންނަށް މި ގައުމު ވަރަށް މުހިއްމު. އަޅުގަނޑުމެން ދުސްތޫރީ ހަޔާތެއް ފެށީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ޝަޚްޞީ ފަރުދީ ވެރިކަން ނިންމާ. އަޅުގަނޑުމެންނަކަށް މިއަދު ޝަޚްޞެއް ފަރުދެއް މުހިއްމެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ޤައުމު މުހިއްމު. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޤާނޫނު އަސާސީއާ، އެ ޤާނޫނު އަސާސީގެ ދަށުން އެކުލަވާލެވިފަ ހުރި މުއައްސަސާތައް މުހިއްމު. އެ މުއައްސަސާތަކުގެ ޙުރުމަތާ ޤަދަރު ބޮޑު. އަޅުގަނޑުމެންނަށް އެކަމަކު، އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލިސްގެ ތެރެއިން ފެނިގެން ދަނީ، އަޅުގަނޑުމެންގެ ޤާނޫނީ މުއައްސަސާތަކުގެ ވަކިތައް ކޮށާ ބުރިކުރާތަން، އެ މުއައްސަސާތަކުގެ އަބުރާ ޤަދަރާ ޙުރުމަތް ކަނޑާލާތަން. އާދެ، އަޅުގަނޑުމެންނަށް މި ޤައުމުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވެސް މުހިއްމު. އަޅުގަނޑުމެންނަށް މި ޤައުމުގެ ސުޕްރީމް ކޯޓު އުއްތަމަ ފަނޑިޔާރު ވެސް މުހިއްމު. އަޅުގަނޑުމެންނަށް މި ޤައުމުގެ ފަނޑިޔާރުންގެ ބެންޗު ވެސް މުހިއްމު. އެކަމަކު އަޅުގަނޑުމެންނަކަށް އަބްދުﷲ ސައީދެއް ނުވަތަ ފާއިޒެއް މުހިއްމެއް ނޫން. އަޙްމަދު މުޢިއްޒެއް ވެސް މުހިއްމެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ޤައުމުގެ ޕޮލިސް މުއައްސަސާ މުހިއްމު. މާދަމާ ވެސް މި ޤައުމުގަ ޕޮލިސް އޮންނަން ޖެހޭނެ، ހަރަކާތްތެރި ވާން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް އަބްދުﷲ ރިޔާޒެއް މުހިއްމެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ޤައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ މުހިއްމު. މާދަމާ ވެސް މި ޤައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާއެއް ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް ޑޮކްޓަރ ވަހީދެއް މުހިއްމެއް ވެގެންނެއް ނޫން މި ވާހަކަ މި ދައްކަނީއެއް. އަޅުގަނޑުމެންނަށް މި ޤައުމުގެ ޑިފެންސް މިނިސްޓްރީއާ ޑިފެންސް ފޯސް މުހިއްމު. އެއީ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިޤްލާލް ސަލާމަތް. އަޅުގަނޑުމެންނަކަށް ކޮންމެހެން ނާޒިމެއް މުހިއްމެއް ނޫން. އަޅުގަނޑުމެންނަށް ހަމަ އެފަދައިން މިދެންނެވި ހުރިހާ މުއައްސަސާތަކާ އެ މުއައްސަސާތައް ހިންގަވަން ތިބި ޤާބިލު ޢިލްމީ ބޭފުޅުން މުހިއްމު. އަޅުގަނޑުމެންގެ މުޅި ޤައުމުގެ އަބުރާ ކަރާމާތް ގެއްލިއްޖެ. އަޅުގަނޑުމެންގެ މުޅި ޤައުމުގެ ޤަދަރާ ޢިއްޒަތް ވެއްޔާ މޮޑެވިއްޖެ. ކޮން ސަބަބަކާ ހެދިތޯ؟ މި އަޅުގަނޑުމެންގެ ދެއުޅިއެއް ނުވާ އަނެއް މި ހަޑިން ބުނާނަމަ ގުއިވަޅު މެހި ކަހަލަ މެމްބަރުންތަކެއްގެ ސަބަބުން. އެކަކު މޫނުމަތީގަ ބުރާލީމަ ފޮޅާލާނެ، ފޮޅާލީމަ އަނެއްކާ އަނެއް މީހާ މޫނުމަތީގަ ގޮސް ޖައްސަން. މީ ގުއިވަޅު މެހި. އަޅުގަނޑުމެން މި ދައްކަނީ ރައްޔިތުން މަޖިލިސްގެ ޢިއްޒަތްތެރި މެމްބަރުންގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މިތާ މި ދައްކަނީ ރައްޔިތުން މަޖިލިސް މެމްބަރުންނޭ ކިޔާގެން އުޅޭ ގުއިވަޅު. އާދެ، މި އިރުއިރުކޮޅާ ޖައްސާނެ، އެކަކު މޫނުމަތިން ފޮޅާލީމަ ގޮސް އަނެކަކު މޫނުމަތީގަ، ދެން އަނެއްކާ އަނެކަކު ޖެހިގެން ހުރި މީހެއްގެ މޫނުމަތީގަ، މިހެން ދުވާ ގުއިވަޅު މަހިތަކަކާ ހެދި އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަން މި އުޅެނީ. އާދެ، އަޅުގަނޑުމެންގެ ގުދާރުތަކަށް، އަޅުގަނޑުމެންގެ ބުރަކަށިތަކަށް ކެތްނުވާވަރުން މުސާރަ ދީގެން އަޅުގަނޑުމެންނަކަށް ނެތް ގެންގުޅެވޭކަށް ގުއިވަޅު މެހިތަކެއް. އާދެ، އަޅުގަނޑުމެން ގުއިވަޅު މެހިތަކުން ސަލާމަތް ވާނު. ފަހަތުން ވެސް ދުވާނު ގުއިވަޅު މެހިތަކުން. އާދެ، އިނގޭތޯ އަޅުގަނޑުމެންނަށް ކެރޭނެ ދުވަން. އެއީ އަޅުގަނޑުމެންގެ ޤައުމު އެއަށްވުރެ ބޮޑުވީމަ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ޤައުމަށް ޑިމޮކްރަސީ ގެންނަން ކުރެވުނު މަސައްކަތުގަ ތި ވިދާޅުވިހެން ބޮމްބް ސްޕްރޭ ޖެހިއްޔާ ކުރަފިގަނޑެއް ކަންނޭނގެ މިއުޅެނީ ހިލިގެން. އެ މިއުޅެނީ ރައްޔިތުން މަޖިލިސް ޗެމްބަރ ތެރެއަށް ވެސް ވޯޓާ އެއްޗެހި އޮޅުވާލާ އެކި ގޮތްގޮތް ހަދާގެން. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެން ގައުމުގަ 2000 އިންތިޚާބެއް ބޭއްވުމުގެ ކުރީގަ އަޅުގަނޑަށް ހީވޭ އަޅުގަނޑު އިލެކްޝަނަށް ވެސް ގޮވާ އަދި ކަމާބެހޭ ވަޒީރަށް ވެސް ދަންނަވާ ގޮވާލަން، މިއަދުގެ ސަރުކާރަށް ވެސް ގޮވާލަން މިގައުމުގަ ރަނގަޅު ބޯ ހިމަނާށޭ. ބޯ ހިމަނަން ވެއްޖެ. މިދިޔަ ދުވަސްތަކުގަ މިއުޅޭ ހިސާބުތަކަކީ އަޅުގަނޑު މިހާރު ގަބޫލު ކުރާ އަދަދެއް ހެންނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. 350,000 އެތައް ބައިވަރު ވޯޓް ލާން ވެގެން އައިޑީ ކާޑްތަކާ އެއްޗެހި ހަދާގެން މިގައުމުގަ ރަނގަޅު ބޯ ހިމަނާ ތަފާސް ހިސާބެއް ގާއިމް ކުރަން ވެއްޖެ. މި ވޯޓެއް މި ބޭނުންވާ މިތާ ރައްޔިތުން ވޯޓު ދެއްވާ ވާހަކަވެސް ވިދާޅުވެއްޖެ. އެހެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ވޯޓު ދެއްވާ ނަތީޖާ މި ދެއްވާ މި ދޭ ތިބި މީހުންނާ ތިން ހަތަރު ތަނެއްގަ ތިން ހަތަރު ރަށެއްގަ ތިން ގޮތަށް ވޯޓު އެބަ ފަސް ހަ އައިޑީ ކާޑު ގެންގުޅޭ މީހުން އެބަ އުޅޭ މިއަދު. އަޅުގަނޑުމެން އެބަ ޖެހޭ ރަނގަޅަށް މި އެއްޗެހިތައް މޮނިޓަކޮށް އަޅުގަނޑުމެން ގައުމުގެ ބޯ ހިމަނަން އިންތިޚާބުތަކެއް އައުމުގެ ކުރިން. މިކަން އެބަ ކުރަންޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެހެންވީމަ ހަގީގަތުގަ ރަނގަޅު މެމްބަރުން ނުހޮވިގެން މިއުޅެނީ ވެސް. ހަގީގަތުގަ ހަމައެކަނި ރައްޔިތުންގެ ވޯޓްތަކެއް ނޫން މިއުޅެނީއޭ. ވޯޓް ވެސް މައްސަލަ ޖެހެނީކީއެއް ނޫން. ބައެއް މީހުން އެ ވިދާޅުވާހެން ކަރަޕްޝަނާ ފަސާދަޔާ ނާޖާއިޒް ގޮތުގަ ތަންތަން ފަޅާގެންނާ ލޫޓުވާގެންނާ ގައުމުގެ އެކި ހަރުމުދާ ވިއްކާގެންނާ އެކި ގޮތްގޮތުން ފައިސާ ހޯދާގެން 10 އައިޑީ ކާޑު އެކަކަށް ހައްދާގެން ވޯޓު ލަމުން މިތާ ބޮޑަށް ޝައްކު ކުރެވޭ. އެހެން އަޅުގަނޑު މިއަދުގެ ސަރުކާރަށް ހަމަ އާދޭހަކަށް އިލްތިމާސް ކުރަން މިގައުމުގަ އަވަސް ކުރައްވާށޭ. ތަފާސް ހިސާބެއް ނެރުއްވާ ރަނގަޅަށް ބޯ ހިމަނުއްވާށޭ. އެހެން ނޫނިޔަކާ އަޅުގަނޑުމެންނަށް ގައުމު ދެން ސަލާމަތެއް ނުކުރެވޭނެ. އާދެ، ރައްޔިތުންގެ މަޖިލިސްގެ ވާހަކަ ދައްކާއިރު، ހަގީގަތުގަވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިސްގެ އެބަ ތިއްބެވި ރަނގަޅު އަބުރުވެރި މެމްބަރުން ވެސް. އެހެންނަމަވެސް، ގާނޫނީ ގޮތުން ބަލާއިރު، އަޅުގަނޑު ކުރީރެއަކު ވެސް މިތާ ވާހަކަ ދައްކަމުން ދެންނެވި. އާދެ، ހަގީގަތުގަ މިއަދުގެ 17 ވަނަ ރައްޔިތުން މަޖިލިސްގެ ޤާނޫނީ ހައިސިއްޔަތެއް ހަގީގަތުގަ ވެސް ނެތް. މީ އަޅުގަނޑު ހަމަ އަނެއްހެން ދައްކާ ވާހަކައެއް ނޫން. މި ދައްކަނީ ހަމަ ޤާނޫނީ ވާހަކައެއް. ދެ ސަބަބެއް އަޅުގަނޑު މިރޭ، ކުރީރޭ އަޅުގަނޑު ދަންނަވާލިން އިންތިގާލީ ބާބުގަ އެކުލެވިގެންވާ ގޮތުގެ ވާހަކަ. ދެން މިތަނުން އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވި، އަޅުގަނޑު އެބޭފުޅާއަށް ވަރަށް އިޙްތިރާމް ކުރަން. އެރޭ އެބޭފުޅާ ވިދާޅުވި، ހުކުރު ނަމާދު އެޅިއްޖިއްޔާ ގަޟޯ ކުރޭނެ. އެކަމަކު ހުކުރެއް ގަޟޯއެއް ނުކުރާނެ. ހުކުރު ދުވަހު ހުކުރު ކުރެވޭނެ. ހުކުރު ދުވަހު ހުކުރު މެންދުރު ވަގުތު. ޙައްޖު ކުރެވޭނެ ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހު. އެ ދެން ވަގުތެއްވީމަކާ ގޮސް 11 ވަނަ ދުވަހު ގަޟޯއެއް ނުކުރެވޭނެ. ނަމާދު ގަޟޯ ކުރަން ޖެހޭނެ އެޅިއްޖެ. އެ ބޭފުޅާ އެކަ އަޅުގަނޑު ރައްދު ދެނީއެއްނު، ވަރަށް އިޙްތިރާމާއެކު މިދެން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މާޗު 1، 2009 ވީ ދުވަހު އާ ރައްޔިތުން މަޖިލިސް ހުވާކޮށް ފުރަތަމަ ޖަލްސާ ބާއްވަން ޖެހޭނޭ ޤާނޫނު އަސާސީގަ ކަނޑައެޅިގެން ބުނެފަ އެބައި. ދެން މިގައުމުގަ ހުރި ކޮންމެ ސޯލާ ސިރާޖް ހިއްޕަވާ ބޭފުޅަކު، އެބޭފުޅާޔަށް ވަގުތު ވީއިރަކު، ދެން ތިމަންނަ މިހެން ކުޅެމުން ކުޅެމުން އައިސް، ކުދިން ކޮޅެއް ގޮވައިގެން އުޅެމުން އުޅެމުން އައިސް، އެމީހުންނަށް ގައުމުގެ ރައްޔިތުން މަޖިލިސްގެ ބައެއް ލިބިދާނެހެން ހީވަންދެން ބާއްވާފަ އިންތިޚާބެއް ބޭއްވީމަކާއި، އެއީ ރައްޔިތުން މަޖިލިސްއަކަށް ނުވާނެ. އެއީ އެބޭފުޅާ އެއްކޮށް ސޯލާ ސިރާޖު ބޯން އުޅުނު ކޮންމެސް ބައިގަނޑެއް އެއްކުރޭ. މީ ހަގީގަތް. ގާނޫނީ ހައިސިއްޔަތެއް ނޯންނާނެ. މީގެ އެހެން މިސާލެއް ވަރަށް ފަހުން ސުޕްރީމް ކޯޓުން ނެންބާފި ހުކުމެއް. އެއީ ރައްޔިތުން މަޖިލިސް އޮތީ އިންތިގާލީ ބާބު ނިމުނުއިރުގަ ވަރަށް ރަނގަޅަށް ލޮކްކޮށްފަ. ތަޅުލެވިފަ އޮތް ރައްޔިތުން މަޖިލިސްއެއް އޮންނާނެ. 2009 ވަނަ އަހަރުގެ 1 މާޗާ ހަމަޔަށް އާ މަޖިލިސް އިންތިޚާބު ކުރެވެންދެން ރައްޔިތުން މަޖިލިސް ޤާނޫނު އަސާސީގަ ބުނަނީ އޮންނާނީ ލޮކް ކުރެވިފައި، ތަޅުލެވިފައި އޮތް މަޖިލިސްއެއް ކަމަށް. ސުޕްރީމް ކޯޓުން އެ މައްސަލާގަ ނަޝީދު އެބޭފުޅާ ހުވާކުރެއްވުމާ ގުޅިގެން ލައްވާފި އަށް މެމްބަރު. މީ ތަޅުލެވިފައި އޮތް ރައްޔިތުން މަޖިލިސްއަކަށް. ކުރީގެ ގާނޫނު އަސާސީގަ ބުނަނީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ މެމްބަރުންނާ އެކު ރައްޔިތުން މަޖިލިސް ފުރިހަމަވެގެން ދާ ވާހަކަ. އެހެންވީމަ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާފައި އަށް މެމްބަރުންނާ އެކު ތިއްބެވި އަށް މެމްބަރުންނާ އެއްކޮށް ރައްޔިތުން މަޖިލިސް އޮތީ. އޮއްވަ އެ މަޖިލިސް އޮތީ އިންތިގާލީ ބާބުގެ ލޮކް ތަޅުއަޅުވާފަ. އޮއްވަ ރައީސް ނަޝީދު 11 އަހަރެއްގަ ހުވާ ކުރައްވާފަ، އަނެއް އަށް މެމްބަރުން ވަކިކުރައްވާފަ. ވަކިކުރައްވާފަ އެބޭފުޅާ އަށް މެމްބަރުން ލައްވާފަ. ލެއްވީމަ އެ މައްސަލަ ސުޕްރީމް ކޯޓަށް ލައިގެން އައިސް ވަރަށް ފަހު ދާދި މިދާކަށް ދުވަހު ސުޕްރީމް ކޯޓުން ނިންމަވާފަ. ނިންމޭރުގަ ސުޕްރީމް ކޯޓުގެ ހުކުމުގަ އިންނަނީ ކީކޭތޯ؟ ސުޕްރީމް ކޯޓުގެ ހުކުމުގަ ބުނަނީ، ރައްޔިތުން މަޖިލިސް ވަނީ ތަޅުލެވިފައި. ތަޅުލެވިފަވާ ރައްޔިތުން މަޖިލިސަކަށް ރައީސް ނަޝީދަކަށް މެމްބަރު އިންތިޚާބު ކުރުމުގެ ހައްގެއް ނެތޭ. އެއީ ބާތިލު ކަމެކޭ އެކުރީ. އަނެއް މެމްބަރުންނަށޭ ޤާނޫނީ ހައިސިއްޔަތު އޮތީ. ސުޕްރީމް ކޯޓުން އޮތީ ރޫލިންއެއް ނެރުއްވާ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ އެހެން ވެއްޖެއްޔާ. ތިޔަ ވަރަށް ވިސްނަވާތި. އެހެން ވެއްޖެއްޔާ ސުޕްރީމް ކޯޓުގެ އެ ހުކުމަށް ބަލާއިރު، ރައީސް ނަޝީދު ލީ އަށް މެމްބަރުން ތިއްބަވާގެން މި ސުޕްރީމް ކޯޓުން މި ވިދާޅުވަނީ އެ އަށް މެމްބަރުންނަކަށް ނެތޭ ޤާނޫނީ ހައިސިއްޔަތެއް އެތަނަށް ވަންނާކަށް. ސުޕްރީމް ކޯޓުން، އަޅުގަނޑެއް ނޫން ނިންމަވާފަ އޮތީ. އެ އަށް މެމްބަރުންނަކަށް ނެތޭ ގާނޫނީ ހައިސިއްޔަތެއް. އެއީ އެއްވެސް ގާނޫނު އަސާސީއާ ޚިލާފް ކަމެކޭ ރައީސް ނަޝީދު ކުރައްވާފަ އޮތް. އެކަމަކު އެ އަށް މެމްބަރުން ތިއްބަވާގެންނޭ މިހާރު އޮތް ރައްޔިތުން މަޖިލިސް ދާއިރާތައް ކަނޑައަޅާ އިންތިޚާބާ ބެހޭ ގާނޫނު ހެދި. އެ ގާނޫނު ޞައްޙަވާނެތޯ؟ ތިބޭފުޅުން ވިސްނާވަޑައިގެންބަލަ. އެ ގާނޫނު ޞައްޙަވާނެތޯ؟ އެބޭފުޅުން އެ ކަނޑައެޅުއްވި ރާއްޖޭގެ އިންތިޚާބީ ދާއިރާތައް ޞައްޙަވާނެތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މިހާރު އޮތް ރައްޔިތު މަޖިލީސް ޞައްޙަވާނެތޯ؟ ސުޕްރީމް ކޯޓުން ކޮންކަހަލަ ހުކުމެއްތޯ އެ ތިބި ކުރާ؟ އެހެން އަޅުގަނޑު މި ދަންނަވަނީ، ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، ދިވެހިރާއްޖޭގެ 17 ވަނަ ރައްޔިތު މަޖިލިސްގަ އަބްދުﷲ ޝާހިދެއް ނޫން. ހުރިހާ މީހުންނަށް އަޅުގަނޑު މި ދަންނަވަނީ، އެއްވެސް މީހަކު ނެތޭ މިހާރު އޮތް ގާނޫނު އަސާސީ ޞައްޙަކަން ލިބިދޭ. އެއްވެސް މެމްބަރެއް ނެތޭ. ދެން ތިބޭފުޅުންނަށް އެނގޭނީ ފަހުން މިކަން ނިމިގެން ދާއިރު އެބޭފުޅުންގެ މުސާރައާ އިނާޔަތްތަކާ ދޭތެރޭ ކަން ކުރާނެ ގޮތެއް. އަޅުގަނޑު ދަންނަވާނީ އެބޭފުޅުން މިހާރަކު ނެތޭ އެއްވެސް ހާލެއްގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އެންމެ ފަހުން އަށް މެމްބަރުންނާ ދޭތެރޭގަ ނިންމާފައި ރޫލިންއަށް ބަލާއިރުގަވެސް މިހާރު އޮތް ރައްޔިތު މަޖިލިސްގެ ޞައްޙަކަމެއް ނޯންނާނެ. އާދެ، މިހެން އަޅުގަނޑު ދެންނެވީމަ އަޅުގަނޑު ތިބޭފުޅުން ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ. އެހެން ވެއްޖިއްޔާ ކީއްވެގެންހޭ ސުޕްރީމް ކޯޓުގެ ޞައްޙަކަން އޮންނަންވާނެ؟ އާދެ، މީގެ ބައެއް ޝަރުޢީ ކަންތައްތަކެއް އެބަ ހުރޭ. އާދެ، ބައެއް ބޭފުޅުން ވިދާޅުވާނެ، ނަޖިހެއްގެ ތެރެއިން ދިރޭ އެއްޗެއް އުފެދިއްޖެ ނަމަ، އެ އެއްޗެއް ޠާހިރުވާނެ. އާދެ، ނަޖިހަކުން ވެސް ދިރޭ އެއްޗެއް. އަޅުގަނޑު ދަންނަވާނީ ސުޕްރީމް ކޯޓަކީ ދިރުން ހުރި މުއައްސަސާއެކޭ. އެހެންވީމަ އެ ތޯހިރު ވާނެ. އެހެންނަމަވެސް ދެން އޮތީ ކީއްވެގެންހޭ މި ވާހަކަ މިހާ ދުވަސްވީ ނުދައްކާ؟ އާދެ، އަޅުގަނޑުމެން ގެރިބަކަރީގެ ހަން ވެސް ދިބާޣުކޮޅަށް. ރާވެސް އަމިއްލައަށް 40 ވީމަ ހުތަށްވޭ. އަޅުގަނޑުމެން ބަލާފި މީ ހުތަށްވޭތޯ މި މަޖިލިސް. ކޯންޗަކަށްތޯ ވީ؟ މިޔަށް އަޅާފި ރޯހަނޑޫ ވެސް. ދެން ކިހިނެއްތޯ ވީ؟ ދެން ވާނީ ބަނގުރާޔަށް ދޮއްތޯ؟ އެހެންވެއްޖެ ވާނީ ނަޖިހަށް. އެހެންނޫންތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަށް މި ރައްޔިތުން މަޖިލިސް އަޅުގަނޑުމެން ބަލާފީމް ތޯހިރު ތަނަކަށް ވޭތޯ؟ އާދެ، ނަޖިހެއްގެ ތެރެއިން ދިރޭ އެއްޗެއް އުފެދުނީ ފުޅަ އުފެދިއްޖެ. އެ ތޯހިރު. އެހެންނަމަވެސް މި މަސްގަނޑު، މި ފުޅަ އުފެދުނު މަސްގަނޑެއް ތޯހިރެއް ނުވި. ހަގީގަތުގަވެސް ތޯހިރު ނުވި. މި ތޯހިރު ތަނަކަށްވެސް ނުވި. އެހެންވީމަ މުޅަ މަސްގަނޑު ވާނީ ހަމަ ނަޖިސް. ނަޖިސް ވާނީ ނަޖިހަށް. ރާއްޖޭގެ މިއަދުގެ ރައްޔިތުން މަޖިލިސަކީ ހަމަ އެއްކޮށް ނަޖިހޭ. ނަޖިސް ވާނީ ނަޖިހަށޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ މާހިރުގެ ވާހަކާގަ ވިދާޅުވެއްޖެ ހައިސިއްޔަތުގެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ މޭޒުމައްޗަށް އަރާ ހަތަރު މުއްގަނޑު ޖެހުމުގެ ހައިސިއްޔަތު ބައެއް މެމްބަރުންނަށް އެބައޮތް. ހަމަ އެހެންމެ އެތަނުގަ ޑަސްބިން ބޮލުގަ އަޅައިގެން އުޅުމުގެ ހައިސިއްޔަތު ވެސް އެބައޮތް. އަދި ރިޝްވަތުގެ ހުތުރު ފައިސާއިން ދިރިއުޅުން ބިނާކުރުމުގެ ހައިސިއްޔަތު ވެސް ބައެއް ބޭފުޅުންނަށް އެބައޮތް. އެކަން ޚުދު އެބޭފުޅުން ވަނީ ކަށަވަރު ކޮށްދީފަ. އަދި ބައެއް ބޭފުޅުން މޭޒުމައްޗަށް އަރާ މަކުނު އެއްޗެއް ސައްކެޔޮގަ ތިބޭހެން ތިބުމުގެ ހައިސިއްޔަތު ވެސް އެތާ އޮތްކަން ޚުދު އެ މެމްބަރުން އަޅުގަނޑަށް ދައްކުވައިދިން. ހަމަ އެފަދައިން ރިވެތި އަޚްލާގާ ރިވެތި އުސޫލުތަކުގެ މަތިން އެތަނުގަ ވަކާލާތު ކުރައްވާ މެމްބަރުން ވެސް ތިބިކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އާދެ، މިފަހަރު ފުރުސަތު މި އަރުވަނީ ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް އެއްޗެއް ވިދާޅުވުމަށް ޑޮކްޓަރ ސައުދު.